হাসান বসরি রহমতুল্লাহি আলাইহির বড় রোগ অইলো, হাত পা অবশ অইয়া যায়, জবান বন্ধ অইয়া যায়। অনেক চিকিৎসা করার পরে রোগ কমে না, ডাক্তরে কয়, "আমরা আর পারবো না, যাউক্কা হুজুর বাড়ি বায়, ঔষধে কাম অইতো নায়।" ও আইছইন তাইন বাড়ি বায়। অনে ইনো আইয়া কতদিন পরে উচি উঠি যায়, জবান বন্ধ অই যায়। তান মুরিদে কয়, "সাব, ডাক্তার কবিরাজ তো ফেল অইগেলো, আমরার এলাকাত একটা কবিরাজ আছে, যদি দেখাইতায়।" "কিলা, কিতা করাইবায়?" বলে, "হুজুর, আমরার এলাকাত এমন কবিরাজ আছে, তান দরবারো যে যায়, সাথে সাথে ভালা অইয়া যায়।" "কিলা ভালা করবায়?" "ইতা আমার জানা নাই। যত মানুষ কবিরাজর বাড়িত হামায়, রুগী অইয়া হামায়, আর বাহির অইয়া ভালা অইয়া আয়, কিতা করে আমার জানা নাই।" কয়, "নাম কিতা রে?" বলে, "শঙ্কুয়ান।" "জাতে কিতা রে?" বলে, "চামার।" বলে, "দূর অইয়া যা। ইন্নামাল মুশরিকুনা নাজাসুন। হকল বেঈমান নাপাক। আমরা মুসলমান অইলাম পাক। আমি হারাম দি আমি আরাম আনতাম নায়, ইতা চিকিৎসার দরকার নাই।" মুরিদে কয়, "সাব, যাইতায় নায়, ভালা অইতায় নায়।" আরো মুরিদ আছিল বিতলা, কয়, "কিতা কও?" বলে, "ভাইসাব, আমরার এলাকায় সুন্দর একটা কবিরাজ পাওয়া যায়, যে কুনু মানুষ গেলে ভালা অইয়া আয়, সাব ইনো যাইতা নায়। আর যেদিন সাবর চিক উঠবো আমারে কইবায়, অনুমতি দরকার নাই। বিনা অনুমতিতে লইয়া যাইমুগি চামার বাড়ি বায়। কিবা ভালা অইতা নাইলে মরতায়।" দোকান থাকি এখন অইযিতো। আরো কয়েকদিন পরে তানর চিক উঠছে, খাদিমে চিৎকার মারছে, "কে কোথায় আছো? আসো, সাবর অবস্থা ভালা নায়। জবান বন্ধ অইয়া যায়, হাত পাও চিক উঠি যায়, এখন কুনটা করতায়?" অউ বিতলা মুরিদে আইয়া কয়, "আর কুনু অপেক্ষা নাই, লও যাইগি চামার বাড়ি বায়।" অউ তারা 20-25 জন পালংরে আতো লইয়া গেছইনগি তার বাড়ি বায়। এ বেটা বারইয়া কয়, "অত মানুষ কিতার দায়? রুগী কয়জন অইলায়?" বলে, "রুগী একজন।" "আপনারা দেখি অনেকজন।" বলে, "যেমন তেমন মানুষ নায়, মহান দরবেশ, আল্লার অলি হাসান বসরি রহমতুল্লাহি আলাইহিরে লইয়া আইছি তুমার দরজায় চিকিৎসা পাইবার দায়।" অনে চামারে কয়, "রে, অউ যে লক্ষ লক্ষ মাইনষরে ওয়াজ কইরা বুঝায়, এইন নি?" বলে, "অয়।" কয়, "ভগবান, ভগবান, আমার ক্ষুদ্র কপালরে উঠান বানাইলায়, জীবনে রে ভগবান তুমার ঋণ শোধ করতাম পারতাম নায়, অত বড় মহান দরবেশরে কিলা লইয়া আইলায় আমার চিকিৎসার দায়। ও দরবেশ, কিতা অইছে একবার তা আমারে কইবায়, কুন রোগে আপনার জবান বন্ধ অইয়া যায়?" যেমনে কইছে, সাথে সাথে হাসান বসরি রহমতুল্লাহি আলাইহি ভালা অইয়া যায়। ভালা অইয়া দেখইন তাইন চামার বাড়ি বায়। এখন তো তাইন বুঝিলছইন, এরা লইয়া আইছে আমার মায়ায়, আমার মুরিদে লইয়া আইছে আমার মায়ায়। এখন কিতা করা যায়? এ কবিরাজ, এ কবিরাজ, এদিকে আয়, কুন মন্ত্র পড়িয়া তুমি আমারে ভালা করলায়? কবিরাজে কয়, "সাব, আমার কুনু মন্ত্র জানা নাই, তুমারে আমি ভালা করছি আমার দয়ার মুর্শিদের কিরপায়।" তুমার মুর্শিদ আছে? জি অয় আছে। মুর্শিদে কিতা দিছে? বলে, "আমার মুর্শিদ কইয়া গেছে, এ শঙ্কুয়ান, তুমার মনে যা চায় তা তুমি করতায় নায়। যতদিন এই কথাটা তুমার মনর গভীরো টিকাইয়া রাখবায়, যে কুনু রুগী আইলে ভালা করতায় পারবায়, কুনু ঔষধর দরকার নাই।" "ও সাব, আমার মনে যা চায় আমি তা নায়, ও যে কুনু মানুষ আমার গেছে আইলে সাথে সাথে ভালা অইয়া যায়।" কিতা চায়, কিতা চায়, কিতা চায় না? বলে, "আমার মনে চায় কুরমা, পোলাও, কাবাব, হালিম, ভালো ভালো খাবার খাওয়ার দায়।" আমি কই, "না রে মন, ইতা খাওয়া ঠিক নায়। চাটনাই খাইবায়, ডাইল খাইবায়, শাক খাইবায়, নিরামিষা খাইবায়।" আমার মনে চায় হবায়, আমি টানি হবায়। আমার মনে চায় বড় টেকার মালিক অইবার দায়, আমি কই, "না রে মন না, আমার দিন যাইতো, রাইত আইতো, কুনু সুরত আমার পেটটা বাঁচতো।" ও যে কুনু রুগী আইলে টেকা দিয়া যায়, আমি কই, "না, অত টেকার আমার দরকার নাই।" আমার মনে চায় সুন্দর মেয়ে দেখতো, তাইর লগে প্রেম করতো, আমি কই, "না, না, ইবা সবাও ঠিক নায়।" অউ সাব, আমার মনে যা চায় আমি তা নায়, যার কারণে যে কুনু মানুষ আইলে ভালা অইয়া যায়। আল্লার অলিয়ে ফরমায়, "এই শঙ্কুয়ান, তুমার কি মন চায় না ইমান আনবায়, কলিমা পড়বায়, আমার নবীরে বিশ্বাস কইরা মুসলমান অইয়া যাইবায়?" অনে কুনটা করতায়? অনে কিতা করতায় বা? আশহাদু আল্লা ইলাহা ইল্লাল্লাহ ওয়া আশহাদু আন্না মুহাম্মাদার রাসূলুল্লাহ কইয়া মুসলমান অইয়া যায়। কারামাতুল আউলিয়ায়ে হক্কুন, অলি অকলর কেরামত সত্য। দর্শনে জানে না, বিজ্ঞানে বুঝে না, আকলে মানে না। আল্লার অলি যারা অইয়া যায়, তাদের ভিতরে আল্লার কুদরতর লীলা খেলা আছে নি না না? এটা বিজ্ঞানে বুঝে না, দর্শনে মানে না। অলি আল্লাহ যারা অইয়া যায়, তাদের মাঝে তাদের কেরামত অস্বীকার করা যাবে না। ওই মানুষটা কেনে অলি আল্লাহ অইয়া যায়? তার মনে যা চাইছে হে ইতাত নায়, এরলাগি তার দরজাত আল্লায় অত বড় অলি আল্লারে লইয়া যায় মুসলমান বানাইবার দায়। প্রথম দেখা গেছে শঙ্কু আনে আল্লার অলি হাসান বসরির রোগরে বালা করছে, পরে বুঝা গেছে না, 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 এই অত বড় কবিরাজর ইমান দিবার দায় আল্লার অলির মাঝে আল্লায় এত বড় রোগ সৃষ্টি করছে। اتقوا فراسة المؤمن فإنه ينظر بنور الله। ভয় করো মুমিনের দুর্বীক্ষণ চোখরে। ই চউখে 7 মাইল, 8 মাইল নায়, আল্লার আরশে আজিম পর্যন্ত অলি আল্লাহ অকলে চোখ মুজ্জায় একটা মুহূর্তের ভিতরে দেখা সম্ভব অইয়া যায়। বড় পীর আব্দুল কাদের জিলানী রহমতুল্লাহ আলাইহি ফরমায়, যে আমার একটা মুরিদ সূর্য যেখানো অস্ত যায় আর যেখানো উদয় অইয়া যায়, আমি যদি অউ জাগায় থাকি আর আমার মুরিদ সেই জাগায় থাকে, আর আমার মুরিদর আটুর উপরে কাপড় উঠি যায়, আমি আব্দুল কাদিরে অন থাকি আমার মুরিদর কাপড় ঘুরিয়া দেওয়ার ক্ষমতা দিছে আমারে আল্লায়। ই কিলা বা? ই কিলা? ছাতকর হুজুর, আল্লার অলি, রামপুরি সিলসিলার মানুষ তাইন। হুজুরে কইলাম, "হুজুর, 70-র পাশ মুহাদ্দিস, আলিম নামর সিলেটের যত আলিম আছে, এক নামে তানরে চিনে, নাম হুনলেই কাম অইযায়।" মাতরা কিতা? যেলা আরবি, অলা উসুল, অলা হাদিস, অলা ফেকা, যে কুনু বিষয়ে তাইন পড়াইতা পারইন, চাওয়ার দরকার নাই। অত ইলিম দিছে তানরে আল্লায়। তানরে কইলাম, "হুজুর, তিনজন হাফিজ সাবে মাগরিব বাদ থাকি শুরু করইন, ফজর বাদে গিয়া আরো আধা পারা পড়ইন, তউ পরে দোয়া করইন।" ইমাম আজম আবু হানিফা রহমতুল্লাহি আলাইহি কুরআন শরীফ খতম করইন দুই রেকাত নফল নমাজর মাঝে। তে নমাজ তো শুরু অইছে এশা বাদে, শেষ অইছে ফজরর আগে, ঠিক না নি বা? এই অত কম সময়র ভিতরে তাইন অত বিশাল কুরআন কিলা খতম করলা, তুই এটা আমি তো বুঝলাম না। হুজুরে কইন, "তুমি কিতা বুঝতায়?" হে কেউয়ার ঘরর কেউয়া, তুই কিতা বুঝতে? তুমি কিতা বুঝবায়, বুঝার কুনু বিষয় নাই, তুমার জানা নাই। জবুর শরীফ, 1000 ফলকর কিতাব জবুর শরীফ। দাউদ আলাইহিস সালামে তান খাদিমরে কইতা, "আমার ঘুড়ার জিলগাদ্দি ঠিক করবায়।" অউ ঘুড়ার জিলগাদ্দি বুঝো নি? কাপড় পিঠির মাঝে ফালাইয়া আর পেটর নিচেদি দুইটা গিরো দেওয়ার নাম অইলো জিলগাদ্দি বান্ধা। অউ এর ভিতরে তাইন 1000 ফলকর জবুর শরীফ খতম করিলতা। হুজুরে ফরমাইলা, অলি অকল, নবী অকল, তারার লাগি সময় সংক্ষেপ অইয়া যায়, বড় রাস্তা ছোট অইযায়। তাইন ফরমাইলা, "হুজুরে, আমরা সৌদি যাইতে অইলে টিকেট করবায়, প্লেন চড়বায়, 7 থাকি 8 ঘন্টায় যাইবায়। শাহজালাল যে সিলেট আইলা, কুনু নৌকা কুন্তা নাই। আল্লারে ভরসা কইরা বিসমিল্লাহ কইয়া এক ফাড়া দিছইন, এক ফাড়ায় আল্লায় তানরে আরব সাগর থাকি ভারত সাগর আইন্না ফালাইছইন।" ইটা কার দায়? আল্লার দান। বাদশা জুলকারনাইন, তানরে দেখলে মাইনষে কইতা, "হাইয়াকাল্লাহ, আসাদাকাল্লাহ।" তান কইতা, "আমার হায়াতর দোয়া কইরো না, দোয়া করো হবায়। যে সত্তায় আমারে এই কেরামতি ঘুড়া দিয়া যায়, প্রশংসা করো তান বায়।" বাদশা জুলকারনাইন তান জীবনে সমগ্র বিশ্বরে দুইবার তাইন প্রদক্ষিণ করছইন। তানরে আল্লায় এমন একটা ঘুড়া দিছইন, এই ঘুড়া এক টক্কি মারলে একটা ফাড়ার ভিতরে 12,000 মাইল জাগা পার অইয়া যায়। এক ফাড়ায় কত মাইল? 12,000 মাইল। হুজুরে কইলা, অলি আল্লাহ যারারে আল্লায় বানায়, তারার ব্যাপার আলাদা, তুমার মতো আমার মতো নায়। তারার লাগি রাস্তা সংক্ষেপ অইয়া যায়, সময় সংক্ষেপ অইয়া যায়। তারার কেরামতর উদ্দেশ্য লক্ষ্য তারার নায়, তারার কেরামত জাহির করইন স্বয়ং আল্লায়। অলি অকলে ইচ্ছা করি কেরামত দেখাইন নি? না, কে দেখায়? আল্লায়, আল্লায়।